މިހާރު ކުރަމުންދާ މަސައްކަތަކީ އަމިއްލަ އެކެޑަމީއެއް، އަރްބާގެ ނަމުގަ އަފްނާން ރަޝީދު ބެޑްމިންޓަން އެކެޑަމީ. ދެން އެކެޑަމީ ވުޖޫދަށް އައީ 2021ގެ 1st އޮފް މާޗްގަ. ދެން މިހާރު އަރްބާގެ ފަރިތަކުރުންތައް ކުރިއަށް މި ދަނީ ގާތްގަނޑަކަށް 1 އިޔާ، 1 އެންޑް ހާފް އިޔާސް ވެއްޖެ. ދެން އަނެއް މީ ކޮން އިރަކު ކިހިނެއްތޯ ހިޔާލު އައީ މި އެކެޑަމީ ހުޅުވަން؟ ވަރަށް ކުރިއްސުރެ ވެސް އަޅުގަނޑު އެކަލަ ދެކެން ކުޑަކުދިން އެކަ އުޅޭއިރު ވަރަށް ލޯބިވޭ ކުޑަކުދިން ދެކެ ވަރަށް އެޓޭޗް ވޭ. ދެން ސްކޫލް ނިންމާފަ ވެސް އެންމެ ފުރަތަމަ ހިތަށް އެރި ކޯޗިންނެއް ހަދާނީ ފްރީލާންސްކޮށް. ދެން އެގޮތަށް ހަމަ އަނެއް ބިލަބޮން ސްކޫލްގަ ކޯޗް ކޮށްދީ، އެގޮތަށް ހަމަ އަމިއްލައަށް ވެސް ހަމަ ފްރީލާންސްކޮށް ކުޑަކުދިންނަށް ކޯޗް ކޮށްދީ އެހެން އުޅުނީ. ދެން އެހެން އުޅެމުން އުޅެމުން މެލޭޝިޔާއަށް އަނެއް ސްކޮލަޝިޕަށް ގޮސް ހުއްޓާ އެތާގެ އެކެޑަމީގަ އަފްނާން ހުރިއިރު، ދެން ޕާޓް ޓައިމަކަށް ވެސް ހަމަ ހެލްޕް ވާން ވެގެން އެގޮތަށް ކުޑަކުދިންނަށް ކޯޗް ކޮށްދީ ހެދިން. ދެން އެހެންވީމަ ހިތަށް އެރި ސަމްޑޭ އަފްނާން ވެސް އަމިއްލަ އެކެޑަމީއެއް ހުޅުވާނަމޭ. އޭރުވެސް ތަންކޮޅެއް ކުރިން މީގެ 6، 5 ވަރަކަށް އިޔާސް ކުރިން ވެސް އިންޓަވިއު ދިންއިރު ބުނިން، it's a dream of mine to have my own academy. ކޮން އިރަކުތޯ ރަސްމީކޮށް މި މަސައްކަތް ފެށީ؟ ރަސްމީކޮށް ހަމަ ފެށީ ހަމަ ކުރިން ވެސް އެކެޑަމީ ރެޖިސްޓަރ ކުރުމުގެ ކުރިން ވެސް އަފްނާން ދިޔައީ ބައިވަރު ކުދިންތަކަކާ އެއްކޮށް ހަމަ ޕްރެކްޓިސް ކޮށްދެމުން ދިޔައީ. ދެން ރަސްމީކޮށް ހަމަ މި ސްޓާޓް ވީ 1st އޮފް މާޗް 2021 އިން ފެށިގެން. ދެން އަނެއް މި ކަމުގަ ދެއްތޯ އެކަޑަމީ ހުޅުވަން މިހާރު މަސައްކަތް ކުރާއިރު މިކަމުގަ އެންމެ ބޮޑަށް އެހީތެރިވެދެއްވީ ކޮން ބޭފުޅުންނެއްތޯ؟ ދެން ހަމަ ވަރަށް ސަޕޯޓިވް ދޯ ފްރެންޑްސް، މަންމަ ބައްޕަ، ހާއްސަކޮށް މަންމަ ބައްޕަ، ދޮންބެ، ދެން ހަމަ ކްލޯޒް ފްރެންޑްސް ވަރަށް ސަޕޯޓިވް. މިހާރު އެކަޑަމީ ހުޅުވައިގެން ކުރިއަށްދާއިރު އެކަޑަމީ މިހާރު ކިތައް ކުދިން ޓްރޭން ވެފަ ވާނެތޯ ގާތްގަނޑަކަށް؟ އެކެޑަމީގެ އަސްލު އެކެޑަމީ އަފްނާން ސްޓާޓް ކުރިއިރު ހުރީ ގާތްގަނޑަކަށް ދެ ކުދިން. މިހާރު ގްރޯވަމުން ގްރޯވަމުން އައި ހޭވް މޯ ދެން 190 ކުދިން، އޯލްމޯސްޓް 200 ކުދިންނަށް އަރަނީ މި. ދެން އެކެޑަމީގަ އެބަހުރި ހަމަ ވަރަށް ރަނގަޅު ކުދިން، ހަމަ އެންމެ ކުރީއްސުރެ މިދިޔަ އަހަރުން ފެށިގެން ވެސް މިއަދާ ހަމައަށް ވެސް ކޮންޓިނިއު އެބަ ކުރޭ ކުދިންނަށް. ވަރަށް ހަމަ ކީކޭ ބުނާނީ ވަރަށް ރަނގަޅު އެކަ މުބާރާތްތަކުން ރަނގަޅު ނަތީޖާ ހޯދާފަ ތިބި ރަނގަޅު ކުދިން އެބަ ތިބި. އަދި ރާއްޖޭގަ ކުރިއަށް ވެސް ހަމަ މި ބައިނަލްއަގުވާމީ ބޭރު މުބާރާތްތަކުން ވެސް ހަމަ ރަނގަޅު ކާމިޔާބެއް ގެނެވޭ ވަރުގެ ކުދިން އެބަ މިހާރު އެބަ ތިބި އެކެޑަމީގަ. ކޮންއިރަކުތޯ އަފްނާން ބެޑްމިންޓަން ކުޅެން ފެށީ އެންމެ ފުރަތަމަ؟ އަނެއް އަފްނާން އުމުރުން 7 އަހަރު ބެޑްމިންޓަން ކުޅެން ފެށީ. ދެން އޭރުއްސުރެ ހަމަ ކޮންޓިނިއުސްލީ އައި ހޭވް ބީން ޕްލޭއިން ބެޑްމިންޓަން. ދެން ގާތްގަނޑަކަށް 2016ގެ ކުޑަ އިންޖަރީއެއް ވެގެން ހުއްޓާލި ގޮތަށް ހުއްޓާލާފަ ހުރެފަ އަލުން ސްޓާޓް ކުރި. އަނެއްކާވެސް މިހާރު ނެޝަނަލް ޓީމްގަ މި ދަނީ ޕްރެކްޓިސް ކުރަމުން. މި ޕްރެކްޓިސް ކުރަމުން މި އެކެޑަމީ ވެސް ހަމަ މި ހިންގަނީ. ދެން އެހެންވީމަ ވަރަށް ޓަފް އަނެއްހެން، ބަޓް ސްޓިލް ހަމަ އަފްނާންގެ ފޯކަސްއަކީ ކުރިއަށް އޮތް މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ރާއްޖެއަށް ގޯލްޑް މެޑަލެއް ހޯދަދިނުން. ދެން އެއީ ހަމަ އެ ޓާގެޓަށް ފޯކަސް ކޮށްގެން މި ކުރިއަށް ދަނީ. ވަރަށް ފަހުން ވެސް މި ބަނގްލަދޭޝް މުބާރާތު ކުޅެފަ. ދެން އޭގެ ކުރިން ވެސް މި އިންޓަނޭޝަނަލް މުބާރާތް ރާއްޖޭގެ މުބާރާތް ކުޅުނީ. މިހާ ހިސާބަށް އަފްނާން އައިއިރުގަ އަފްނާންއަށް ލިބިފަ ހުރި ކާމިޔާބީތަކެއް ކޮބައިތޯ ފާހަގަކޮށްލެވޭ؟ އެންމެ ބޮޑު އަނެއް ކާމިޔާބީ ފުރަތަމަ ލިބުނީ ނޭޝަނަލް ޗެމްޕިއަންކަން. ދެން 2012ގަ އެއީ ހަމަ ތިން އެތިން ވެސް ދޯ، އަނެއް ސިންގަލްސް ޑަބަލްސް މިކްސް ޑަބަލްސް ތިން ކެޓަގަރީން ވެސް ނެގިން ޗެމްޕިއަންކަން. ދެން އެއީ ވަރަށް ހެޕީވި މޮމެންޓެއް. ދެން އޭގެ ފަހުން ދެ ފަހަރު އިތުރަށް ނޭޝަނަލް ޗެމްޕިއަން ތްރީ ޓައިމްސް ލިބުނީމަ ވަރަށް ހެޕީވި. ދެން އިތުރަށް ފާހަގަކޮށްލާނީ އެއްކަލަ ރާއްޖޭން ބޭރުން އެ ހޯދި ބްރޮންޒް މެޑަލް ދެން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ އެންމެ ފުރަތަމަ ނެގުނު މެޑަލް، އެ އިންޓަނޭޝަނަލް މެޑަލް. އެއީ ދެން ވަރަށް ހެޕީވި މޮމެންޓެއް. ދެން އަފްނާންގެ އަސްލު ޑްރީމަކީ ހަމަ ގޯލްޑް މެޑަލް އަކާއެއްކޮށް ދެން ރިޓަޔަރ ކުރަން ވިސްނަން ދޯ. ގޯލްޑް މެޑަލެއް ލިބުނުހާ އަވަހަކަށް ރިޓަޔަރ ކުރާނަންތޯ ނޫނީ؟ މީގެ ތެރޭގަ އުޅެވޭނެ. ވަރަށް އުނދަގޫ ކަމެއް ބެޑްމިންޓަން ކުޅެން ފަށާ ކުއްޖަކަށް މި ހާއްސަކޮށް މި ކެރިއަރގަ ދޯ މި ކަމުގެ ތެރޭގަ އުޅޭ މީހަކަށް ރިޓަޔަރ ކުރުމަކީ އަސްލު ވަރަށް އުނދަގޫ ކަމެއް. ހަމަ އަފްނާން ބޭނުންވަނީ ރަނގަޅު ގޮތުގަ ހަމަ ގޯލްޑް މެޑަލްއެއް ނަގައިގެން ތަންކޮޅެއް ދުރަށް ޖެހިލަން. އެކަމުވެސް ބޭނުންވޭ ހަމަ ކުދިން އެކެޑަމީ ތްރޫކޮށް ބައިވަރު ކުދިންތަކެއް އުފައްދަން. އެއީ ދެން އަނެއް ޑްރީމަކީ. ދެން އެ ކުދިން ތްރޫކޮށް އަފްނާން ހުންނާނެ ދޯ އަބަދުވެސް އެ ކުދިންނާ އެއްކޮށް ކުރިއަށްދާން. އެހެންވީމަ ފިއުޗާގަ އަފްނާން ރިޓަޔަރ ވިޔަސް މި އެކަޑަމީ ކުރިއަށް ދާނެ. ކުރިއަށް ދާނެ، ޔާ. އަނެއް، ދެން އަނެއް، އަފްނާން އެކަޑަމީގެ ފަރާތުން ބުރުގާ އަޅާ ކުދިންނަށް ހާއްސަކޮށް އެއްވެސް ކަމެއް ކުރޭ؟ ޔާ، އަފްނާން އަސްލު އަނެއް އެކަޑަމީއަށް ޖޮއިން ކުރިއިރު ވަރަށް ބައިވަރު ކުދިން ބުރުގާ ނާޅާ އޭރު ހުރީ ދޯ. ދެން އަނެއް އަފްނާން ވެސް އޭރު ނާޅާ ހުރީ އެކަޑަމީ އުފެއްދިއިރު. ދެން އަފްނާން އެޅުމާ އެއްކޮށް ވަރަށް ގިނަ ކުދިން އެކަ އިންސްޕަޔަރ ވެގެން ހާދަ ލޯބިއޭ. ދެން މަންމަމެން ކައިރި ކިޔައިގެން ކޯޗަށް ވެސް ކުޅެވޭ ބުރުގާ އަޅައިގެން. ބައެއް ކުދިންނަށް ހީވެފަ އިން ގޮތުގަ އަސްލު ބުރުގާ އެޅީމަ ތަންކޮޅެއް އުނދަގޫވާނެ ދޯ ކުޅެން. ދާހިތްލާނެ، ވަރަށް ދާހިތްލާ ސްޕޯޓެއް މީ. އެންޑް ދެން ކުޑަކޮށް އުނދަގޫ ވާނެ ކުޅެން ކަމަށް. އެކަހަލަ ގޮތަށް މިހާރު މިހިރީ ވަރަށް ބޮޑަށް ޒަމާން ވެސް ތަރައްގީވެފަ ހަމަ މިހާރު ގިނަ މީހުން އެކްސެޕްޓް ކުރޭ ބުރުގާ އަޅާ ވެސް ހަމަ ބައިވަރު މުބާރާތްތަކަށް ވެސް ކުޅެ، ހަމަ އިންޓަނޭޝަނަލް މުބާރާތްތަކަށް ވެސް ހަމަ ރެޕްރެޒެންޓް ކުރެވޭ ބުރުގާ އަޅަން. There's no issue އަސްލު. އެހެން ވަރަށް ބައިވަރު ކުދިން އިންސްޕަޔަރ ވެގެން ހަމަ އަފްނާންގެ އެކަޑަމީގަ ހަމަ އަޅާފަ ހުރީ. ދެން I'm very proud of them ހަމަ. ދެން އޯލްސޯ އަފްނާން އިންނާނެ ހަމަ ކުދިންނަށް ވަކިން އަފްނާންގެ ފްރެންޑެއް ހުންނާނެ ސޫޓީ ހިޖާބްސް، އޭނަ ތްރޫކޮށް ހަމަ ކުދިންނަށް ފްރީކޮށް ބުރުގާ ލިބޭ ގޮތަށް ހަދާދީފަ، ސްޕޮންސަރ ހޯދަދީފަ އަޅާ ކުދިންނަށް ސްޕޯޓްސް ބުރުގާ. މިހާރު އަފްނާން އަމިއްލަ ފަރުދެއްގެ ހައިސިއްޔަތުން ދެއްތޯ އެކަޑަމީ ހުޅުވައިގެން މި މަސައްކަތް ކުރަނީ. ދެން މިގޮތަށް މަސައްކަތް ކުރާއިރު އަސްލު ކުރިމަތިވާ ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ ވަރަށް ބައިވަރު އޮބްސްޓަކަލްސް، ޗެލެންޖެސްތައް އެބަ ފޭސް ކުރަން މިހާރު. ހާއްސަކޮށް މި އެކަ ރާއްޖޭގަ ފެސިލިޓީސް ނެތުމުގެ ސަބަބުން މިހާރު ބައިވަރު ކުދިންތަކެއް ގޮވައިގެން ދެން ކޯޓް ބުކިން މިސާލަކަށް މި ހުޅުމާލޭގަ އަފްނާންމެން ފަރިތަކުރުންތައް މި ގެންދަނީ. ދެން ހުޅުމާލޭ ކުދިން އެކަ ކޯޓު ނުލިބުމުގެ އުނދަގޫތަކާ އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އަދިވެސް އެބަ އަނެއް ކުރިމަތިލާންޖެހޭ. ދެން އަދިވެސް މި ދަނީ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އެ ފަރާތްތައް އެކަޑަމީއަށް ވަކި ޓައިމިންގްސްތަކެއް ދޭތޯ. ދެން އެގޮތަށް ނެގޯޝިއޭޓް ކުރެވޭތޯ މި ބަލަނީ. އަޅުގަނޑުމެން މި ވޯކް ކުރަނީ ކުދިންގެ ޑިވެލޮޕްމަންޓަށް، ކުދިންގެ ފިއުޗަރ ވީމަ. ވަކި ގަޑިއެއްގަ ކުދިންނަށް އެކަ ޓިއުޝަން ސްކޫލް އިންނާތީވެ ކޮންމެ ކޮންމެ ގަޑީގަ ކިޔަވާ ކުދިންނަށް ނާދެވެނީ ޕްރެކްޓިސްއަށް. ކުދިންނަށް ވަކި ގަޑިއެއް އެކަޑަމީއަށް ދޭތޯ. ދެން އެހެން ބޭފުޅުންނަށް އެހެން ގަޑިތަކުގަ އާދެވޭނެތޯ ބޮޑެތި ބޭފުޅުންނަށް. އެހެންވީމަ އަސްލު ފެސިލިޓީއެއް ކޯޓެއް ނެތުމުގެ ސަބަބުން ވަރަށް އެކަލަ ޑިފިކަލްޓީސްތައް އަސްލު ދިމާވޭ. މި ދާއިރާގަ ދެން އަފްނާން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ކޮބައިތޯ މިހާރު އެކަޑަމީ ހުޅުވައިގެން ކުރިއަށް ދާއިރު؟ އަފްނާން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ އަނެއް އަފްނާންގެ ކުއްޖެއް ރާއްޖޭގެ ނެޝަނަލް ޗެމްޕިއަންކަން ނަގާ ދުވަސް. ދެން ވަރަށް އުއްމީދު އެބަ ބައެއް ކުދިން ހަމަ ވަރަށް ރަނގަޅަށް ދަނީ މިހާރުވެސް ކުރިއަށް ދާން ޕްރެކްޓިސް ކުރަމުން. ދެން މިހާރު މި ބާއްވާ މުބާރާތްތަކުގަ އަފްނާން އެކަޑަމީން ވެސް އެބަ ބާއްވަން ކޮންމެ އަހަރަކު ތިން ވަރަކަށް މުބާރާތް. އޭގަ ވެސް ހަމަ ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ނެރިފަ. އަދި އެހެން އެކަޑަމީތަކުން އެ ބާއްވާ މުބާރާތްތަކާ އިންޓަ ސްކޫލުން ވެސް އެބަހުރި ރަނގަޅު ނަތީޖާތަކެއް ހަމަ އަފްނާންގެ އެކަޑަމީ ކުދިންތައް ނެރިފަ. އަދި ރާއްޖެ ހަމަ ރަށްރަށުގަ އަތޮޅުތަކުގަ މި ބާއްވާ މުބާރާތްތަކުގަ ވެސް އެބަހުރި ރަނގަޅު ނަތީޖާތަކެއް ކުދިން ނެރިފަ. އެހެންވީމަ ވަރަށް ހޯޕް އެބައޮތް ކުރިއަށް އޮތްތާގަ އަނެއް ނެޝަނަލް ޗެމްޕިއަންއެއް އަފްނާން ބޭނުންވަނީ އަފްނާން އެކަޑަމީ ނެރެން. ދެން އޯލްސޯ ހަމަ ނޮޓް އޮންލީ ނެޝަނަލް ލެވެލްގަ ރާއްޖޭން ބޭރުގެ މުބާރާތްތަކުން ވެސް ހަމަ ރަނގަޅު ނަތީޖާއެއް ގެނެސްދެވޭތޯ ހަމަ އަޅުގަނޑު ބޭނުންވަނީ ކަހަލަ ހުވަފެނެއް ދެކެނީ ކުދިން.